26，做法白帝城。李白。朝辭白帝彩雲間，千里江陵一日還。兩岸猿聲啼不住，輕舟已過萬重山。釋義：打早，𠊎个心情盡歡喜，緊促促仔告別這个堵堵日頭正出啊來，迎來个係靚靚雲彩个白帝城。坐船仔順等水流下東片，轉到千里外个江陵。淨短短一日仔定，一路項，兩片叫無停个猿猴叫聲吂恬。𠊎該條輕快个細船仔，既經經過一重一重个青山，來到恬靜个江水面頂咧。 做法白帝城，李白。朝辭白帝彩雲間，千里江陵一日還。兩岸猿聲啼不住，輕舟已過萬重山。釋義：打早𠊎个心情蓋歡喜，緊促促仔告別這个堵堵日頭正出啊來，迎來个係靚靚雲彩个白帝城。坐船仔順等水流下東片，歸到千里外个江陵，正短短一日仔定。一路項，兩片叫無停个猴仔叫聲還無恬。𠊎這條又輕又遽个細船仔，已經經過一重一重个青山，來到恬靜个江水面頂咧。 27，憫農詩，李紳。鋤禾日當午，汗滴禾下土。誰知盤中餐，粒粒皆辛苦。釋義：你看啊，日頭辣辣个當晝心，耕種人還係腳頭擎等，到田項做事，因粒粒个汗水，就滴到會焫人个泥項。毋過，又有麼人會想到逐日食个飯，都係耕種人辛辛苦苦種來个呢？ 憫農詩，李紳。鋤禾日當午，汗滴禾下土。誰知盤中餐，粒粒皆辛苦。釋義：你看啊，日頭辣辣个當晝心，耕種人還係腳頭背等在田項做事，一粒粒个汗水就滴啊在該會焫人个泥項。毋過又有麼人會想到每日食个飯，都係耕種人辛辛苦苦種來个呢？ 28，九月九日憶山東兄弟，王維。獨在異鄉為異客，每逢佳節倍思親。遙知兄弟登高處，遍插茱萸少一人。釋義：𠊎自家一儕人到外背打拚，變到在異鄉輾个人，見擺堵到過節，就還較想念吾个親人。今晡日堵好係九月九重陽節，𠊎想屋下个兄弟仔去到登高个位所，定著會拗茱萸插到頭那項。大家恁難得打鬥敘，定著會討嘆仰就少𠊎一儕人。 九月九日憶山東兄弟，王維。獨在異鄉為異客，每逢佳節倍思親。遙知兄弟登高處，遍插茱萸少一人。釋義：𠊎自家一儕人在外背打拚，變啊在異鄉歇个人。每擺見堵到過節，𠊎就蓋想念親人。今晡日堵好係九月九重陽節，𠊎想屋下个兄弟去到登高个位所，定著會拗茱萸插到頭那項。大家恁難得打鬥敘，定著會討談，仰就少𠊎一儕人。 29，元日，王安石。爆竹聲中一歲除，春風送暖入屠蘇。千門萬戶曈曈日，總把新桃換舊符。12，年初一个紙炮仔聲響起，寒天過忒，春天又再過來到，光景做下都換過个新面貌。春風悠悠仔吹來，食兜仔春酒，日頭擔出來，家家屋屋歡歡喜喜个貼春聯。 元日，王安石。爆竹聲中一歲除，春風送暖入屠蘇。千門萬戶曈曈日，總把新桃換舊符。12，年初一个紙炮仔聲響起，寒天過忒，春天又再過來到。光景總開就換過个新面貌，春風悠悠仔吹來，食一擺春酒，日頭擔出來，家家屋屋歡歡喜喜來貼春聯。 30，金縷衣，杜秋娘。勸君莫惜金縷衣，勸君惜取少年時。花開堪折直須折，莫待無花空折枝。12，奉勸你毋使淨惜金縷衣，奉勸你愛珍惜這青春年少个好時光，愛好好來充實自家，因為青春可比開到當鬧个花，到花開到濃濃，做得摘下來个時節，就愛跈等摎佢摘下來，毋好等到花都謝忒咧，正去拗無花个花梗仔。 金縷衣，杜秋娘。勸君莫惜金縷衣，勸君惜取少年時。花開堪折直須折，莫待無花空折枝。12，奉勸你毋使淨惜金縷衣，奉勸你愛珍惜這青春年少个好時光，愛好好來充實自家。因為青春可比開到蓋鬧个花，在花開到濃濃做得摘下來个時節，就愛跈等同佢摘下來，毋好等到花都謝忒咧，正去拗無花个花梗。